테이블하고 화덕이 완성이 다 되었습니다. 여기가 야외 테이블 겸 뭐 식탁으로 사용할 수도 있고, 여기서 뭐 요리도 할 수 있는 그런 식탁 개념이죠. 그리고 여기가 이제 그릴, 여기서 불을 피워 가지고 뭐 여기도 요리할 수 있는, 아래쪽 이것도 이게 화로대인데, 그 아마 주방 쪽에서 어디 사용하는 뭐 용도 같은데, 고물상에서 하나 용도에 맞게 하나 얻어왔습니다. 그리고 이게 이제 화덕입니다. 돌로 이렇게 쌓아갖고 이제 화덕을 만들었는데, 뭐 아직 뭐를 여기 해볼지 생각은 안 해봤습니다. 나중에 또 사용할 일이 또 생길 것 같긴 한데, 한번은 뭐 요리를 연구를 해갖고 한번 해봐야 될 것 같습니다. 그리고 여기 이제 솥을 하나 걷었습니다. 원래 계획이 없었는데 또 뭐 하다 보니까 또 이렇게 하나 또 만들게 되네요. 지금 여 솥이 가끔씩 여기 와서 이제 하룻밤 자거나 할 때 보면 뭐 여름이야 괜찮지만 지금 같은 날씨에는 찬물로 뭐 씻기가 좀 그렇습니다. 그때 여기 물 데워 갖고 좀 씻을 수 있는 그런 물을 데울 수 있는 용도로 사용하면 될 것 같습니다. 또 다른 뭐 요리도 할 수도 있겠고, 한 3일 만에 이렇게 완성을 했습니다. 다 하는데 한 3일 걸린 것 같네요. 뭐 천천히 시간 날 때마다 하다 보니까 한 3일 정도 걸렸습니다.